ដំបូងមានន័យទីខ្មែរអើយក្រោកឡើងរៀបរៀងដោយលោកជាតង្សារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយន័យទីពីនេះពីនោះរៀបរៀងដោយលោកសានសុវត្ថិបាទបងប្អូនរួមជាតិជាទីគោរពរាប់អាននាយទីខ្មែរក្រោកឡើងបានតន្ទឹងរង់ចាំដល់ថ្ងៃនេះដើម្បីលើកយកបញ្ហាជាតិដ៏សំខាន់សំខាន់មកជម្រាបបងប្អូនរួមជាតិឲ្យបានយល់ច្បាស់ថាហេតុអ្វីបានជាទីឆានហ៊ុនសែនមានទឹកធិមានហើយចេះតែរកល្បិចសពបែបយ៉ាងនិងរកលេសពីមួយទៅមួយទៀតដើម្បីកំទេចគណៈបក្សសង្គ្រោះជាតិឲ្យរលាយបាត់រូបចេញពីប្រទេសកម្ពុជារឿងនេះខ្ញុំបានជម្រាបបងប្អូនច្រើនដងរួចមកហើយគឺអត់មានរឿងអ្វីមួយដែលខាងគណៈបក្សសង្គ្រោះជាតិបានប្រព្រឹត្តកំហុសនៅចំពោះមុខច្បាប់ប្រដ្ឋកម្ពុជានៅត្រង់មាត្រាណាមួយនោះទាល់តែសោះបើបងប្អូនធ្លាប់ដឹងឮឬមួយបងប្អូនធ្លាប់ឆ្លងកាត់សម័យខ្មែរក្រហមប៉ុលពតរួមនឹងសម័យកម្ពុជានៅក្រោមអំណាចអាណានិគមនិយមយួនគ្រប់គ្រងតើបងប្អូនមានការធានាពីច្បាប់របស់រដ្ឋអំណាចទាំងនោះដែរឬទេការពិតគ្មានទាល់តែសោះអ្វីៗសុទ្ធតែរដ្ឋអំណាចនៃរបបព្រៃផ្សៃទាំងនោះសម្រេចមកលើជីវិតយើងទាំងអស់ដោយសម័យខ្មែរក្រហមប៉ុលពតវាថាអ្នកឯងជាស៊ីអាឬជាកាស៊ីបេត្រូវបញ្ជូនទៅរៀនសូត្រគឺមានន័យថាយកទៅសម្លាប់ដោយគ្មានតុលាការជំរះទោសឡើយហើយឥឡូវនេះក្នុងរបបដេរីឆានហ៊ុនសែនក៏យកវប្បធម៌ដដែលនេះមកប្រើលើគណៈបក្សសង្គ្រោះជាតិដោយវាចោទទៅលើលោកកុំសខាជាមេគណៈបក្សសង្គ្រោះជាតិថាជាជនក្បត់ជាតិរួចគេចាប់លោកយកទៅដាក់ពន្ធនាគារទាំងបំពេញច្បាប់សពបែបយ៉ាងដោយគ្មានការអៀនខ្មាស់ទាល់តែសោះបន្ទាប់មកពួកដេរីឆានទាំងនេះធ្វើច្បាប់បំពេញដើម្បីរំលាយគណៈបក្សសង្គ្រោះជាតិនិងបង្ខាំងមិនអោយមន្ត្រីធំធំចំនួន118នាក់នៃគណៈបក្សសង្គ្រោះជាតិមិនអាចចូលរួមក្នុងការធ្វើនយោបាយក្នុងរយៈ5ឆ្នាំការបង្ខាំងលើមន្ត្រី118រូបនិងការរំលាយគណៈបក្សសង្គ្រោះជាតិបែបនេះគឺជាការរំលោភរបស់ដេរីឆានហ៊ុនសែននិងសហការីនៃគណៈបកប្រជាជនឬគណៈបកយួននេះដែលធ្វើឡើងទាំងបំពេញលើច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាចក្រកម្ពុជាឆ្នាំ1993ចាក់ច្បាស់ណាស់គឺវាស្មើនឹងសម័យខ្មែរក្រហម3ឆ្នាំ8ខែ21ថ្ងៃនោះដែរព្រោះទង្វើដែលដេរីឆានហ៊ុនសែនធ្វើឡើងនេះវាគ្រាន់តែជាការចង្អុលបង្ហាញថាគឺបញ្ជាក់ពីការភ័យខ្លាចរបស់ដេរីឆានហ៊ុនសែនដែលធ្វើឡើងដើម្បីរក្សាការពារនៅអំណាចរបស់បុគ្គលហ៊ុនសែននេះតែប៉ុណ្ណាឯងម៉េចក៏លូបលន់អំណាចខ្លាំងម្ល៉េះផោះតាងគឺសម្ដីឯងនិយាយថាចង់ធ្វើនាយករដ្ឋមន្ត្រីរហូតដល់អាយុ90ឆ្នាំជាដើមសម្ដីរបស់ដេរីឆានឯងប៉ុណ្ណេះបញ្ជាក់ឲ្យឃើញថាថ្មិលឯងជាមនុស្សលូបអំណាចខ្លាំងណាស់បានសេចក្ដីថាឯងជាជើងកាងរកគ្រប់មធ្យោបាយធ្វើម៉េចឲ្យតែបានឈ្នះឆ្នោតនៅគ្រប់អាណត្តិតែប៉ុណ្ណឹងហើយក៏អាចបញ្ជាក់ថាបន្ទាប់ពីអាណត្តិទី1មកឯងប្រើគ្រប់វិធីលួចបន្លំក្នុងការបោះឆ្នោតគ្រប់អាណត្តិទាំងអស់ហើយបែរជាមកអួតប្រាប់គេឯងថាប្រជាពលរដ្ឋខ្មែរនៅតែស្រឡាញ់ឯងទើបឯងឈ្នះឆ្នោតរាល់លើកនោះថោកទាបណាស់ទៅម្ល៉េះល្មមដឹងខ្លួនផងកុំចាំរះឡើងមកអូសកទម្លាក់ចុះនោះដូច្នេះការបោកប្រាស់របស់ឯងល្មមដល់ទីបញ្ចប់ហើយឲ្យមានចិត្តជាកូនម៉ែខ្លះផងកុំឲ្យប្រជារាស្ត្រហៅឯងថាជាកូនឆ្កែវិញនោះសុំទោសតែខ្ញុំប្រើពាក្យអសរោះនេះតែខ្ញុំមិនដឹងរកពាក្យអ្វីឲ្យសមនឹងទង្វើរបស់បុគ្គលដ៏ចង្រៃឧបទ្រពនេះដែលធ្វើឲ្យធ្ងន់ដីនៃមេដាកម្ពុជាយើងយ៉ាងនេះហើយសុំផ្ដាំមកដេរីឆានហ៊ុនសែនឯងផងដែរថាទឹកដីកម្ពុជាមិនមែនជាទឹកដីផ្ដាច់មុខរបស់ត្រកូលហ៊ុននោះទេកម្ពុជា
ជាទឹកដីរបស់ខ្មែរគ្រប់រូបអ្នកណាមានតកូលអ្វីក៏ដោយឲ្យតែពួកគេមានគុណសម្បត្តិល្អចេះគិតប្រយោជន៍ជាតិជាធំមានចំណេះដឹងខ្ពស់មានសមត្ថភាពគ្រប់គ្រាន់ក្នុងការដឹកនាំប្រទេសពិសេសមិនមែនជាជនក្បត់ជាតិដោយដេរីឆានហ៊ុនសែនគឺយើងអាចទទួលយកបានដោយពេញចិត្ត មានបញ្ហាមួយទៀតដែលយើងជាប្រជាពលរដ្ឋអាមេរិកកាំងដើមកំណើតខ្មែរយើងគួរដាក់ទោសដល់គណៈបពាជិជនឬគណៈបយុនដែលមានគំនិតតាមព្យាបាទដល់គណៈបសង្គ្រោះជាតិឲ្យរលំរលាយបែកខ្ញែកប៉ុណ្ណឹងហើយតែគេនៅមិនស្គប់ចិត្តទៀតគឺគេឲ្យពួកអាមេយាថោគឺថ្មិលសុកអេសាននិងថ្មិលផៃស៊ីផាន បានតាមវិប្រហាយ៉ាងថោកទាបដល់ប្រជាប្រដ្ឋខ្មែរនៅសហរដ្ឋអាមេរិកដែលនាំគ្នាជាង1000នាក់ទៅធ្វើមហាបាតកម្មពីថ្ងៃ10ធ្នូនៅមុខសេតវិមាននៃប្រធានាធិបតីសហរដ្ឋអាមេរិកពួកគេបានចោទដល់ក្រុមបាតកករនៅក្រៅប្រទេសដែលប្រឆាំងនឹងរដ្ឋបាលកម្ពុជាថាជាការរំលោភលទ្ធិប្រជាធិបតេយ្យនិងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសដូច្នេះ សូមបងប្អូនពិចារណាទៅលើសម្ដីពួកថ្មិលនេះមើលចុះតើជាកំហុសមែនឬយ៉ាងណានេះយើងអាចហៅពួកដេរិចានទាំងនេះជាពួកបំពានលើច្បាប់អន្តរជាតិថែមទៀតទោះបីយើងធ្វើបាតកម្មនៅក្នុងប្រទេសខ្មែរក៏ដោយក៏មិនហៅថាខុសច្បាប់ដែរព្រោះនៅក្នុងច្បាប់រដ្ឋធម្មនុញ្ញមាត្រា31បានចែងថា សទ្ធិធ្វើកោតកម្មនិងធ្វើបាតកម្មដោយសន្តិវិធីត្រូវយកមកអនុវត្តនៅក្នុងក្របខ័ណ្ឌនៃច្បាប់ហើយនៅប្រទេសកម្ពុជានោះវិញដេរីឆានហ៊ុនសែនបានអួតក្អេងក្អាងថាត្រូវមានការលើកមួយតែត្រូវធ្វើសកម្មភាពនោះគឺការទុកស្ដាប់កម្លាំងការពារបដិវត្តន៍ពណ៌នៃកម្ពុជាយើងបីក៏បាក់ឆ្អឹងក្រោមកាត់ក្រោមនិងរំលាយកងលោកនៃអង្គការពីរកម្ម នៅក្នុងប្រទេសរួមប្រទេសប៉ុន្តែអ្នកដែលគ្រប់គ្រងវាមិនទាន់ខុសរត់ទេការគ្រប់គ្រងរបស់គេចំពោះយើងនៅតែមានដូច្នេះទោះដោយតម្លៃណាក៏ដោយមិនត្រូវឲ្យមានបដិវត្តន៍ពណ៌នៅកម្ពុជាទេនេះប្រហែលជាលើកដំបូងនៅក្នុងប្រវត្តិសាស្ត្រនៃបដិវត្តន៍ពណ៌តែពួកគេបានប្រាជ្ញានៅក្នុងឆ្នាំ2013និងដើមឆ្នាំ2014និងក្រោយប្រទេស បងប្អូនស្ដាប់មើលចុះតើនេះសំជាសម្ដីនៃដឹកនាំប្រទេសដែរឬទេជាសម្ដីព្រីផ្សៃតែកើតចេញពីសេចក្តីច្រណែននិងសេចក្តីភ័យខ្លាចក្នុងការបាត់បង់អំណាចតែប៉ុណ្ណោះដេរីឆានបានប្រើវិធីដ៏សែនអន់និងថោកទាបបំផុតក្នុងការមួលបង្កាច់គណៈបក្សសង្គ្រោះជាតិនិងប្រជាពលរដ្ឋខ្មែរជាងពាក់កណ្ដាលប្រទេសឲ្យធ្លាក់ទៅក្នុងមុខព្រួញជាអ្នកក្បត់ជាតិ ដោយកលៃស្រែកមូលបង្កាច់ថាពួកធ្វើបដិវត្តន៍ពណ៌ជាការជាក់ស្ដែងប្រជាពលរដ្ឋខ្មែរទូទាំងប្រទេសលោកបានយល់ដឹងពីការលៀបពណ៌របស់ដេរីឆានហ៊ុនសែនដល់គម្រោងនេះហើយប្រជាពលរដ្ឋស្ទើរគ្រប់រូបលោករងចាំតែថ្ងៃដែលកំពុងមហាជនងើបឡើងវាយបោកំទេចពួកដេរីឆាននេះតែប៉ុណ្ណោះឯងនៅចុងបញ្ចប់នេះខ្ញុំសូមជម្រាបបងប្អូនថាពេលនេះ ប្រជាពលរដ្ឋខ្មែរមិននៅកំព្រាដោយសម័យខ្មែរក្រហមប៉ុលពតបីឆ្នាំ8ខែនិង21ថ្ងៃនិងសម័យ7មករាឆ្នាំ1993នឹងសម័យ7មករាឆ្នាំ1990នៅក្នុងអំណាចអាណានិគមនិយមយួនរេរទេនោះទេព្រោះឥឡូវនេះស្ថានភាពប្រទេសយើងមានអំណោយផលល្អជាងចំនួនទាំងពីរខាងដើមនោះណាគឺរឿងពិតរបស់មេដាកម្ពុជាយើងបានមកដល់ទី1 អង្គការសហប្រជាជាតិអ្នកស្រីរូណាស្មីតនារីកាពិសេសផ្នែកសិទ្ធិមនុស្សបានទាមទារឲ្យរដ្ឋាភិបាលកម្ពុជាដឹកនាំប្រទេសវិលទៅរកលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកនិងធានាឲ្យមានសេរីភាពពេញលេញនិងអ្នកសារព័ត៌មានមានដំណើរការឡើងវិញកិច្ចការនេះអ្នកស្រីបានប្រកាស នៅក្នុងឱកាសប្រារព្ធទិវាសិទ្ធិមនុស្សអន្តរជាតិថ្ងៃ10ធ្នូ2017 2ប្រទេសសេរីស្ទើរពេញមួយ
สกอลลูกบานดักกลุ่มเนียบหมู่รัฐบาลดิริชานนท์แสนอย่างจัดได้มีนประเทศทมทมโดยสหรัฐอเมริกสหภาพยุโรปแคนาดานิวซีแลนด์ญี่ปุ่นออสเตรเลียสวีเดนละโดยฉะนั้นสมบังโอนรวมจีดช่วยควบคุมคณะประสงค์กรุจีดยื่นวีบอเตอร์รัฐบาลดิริชานกับบัตจีดฮอนเซนโดยบรรทออทูนมหาปฏิกรรมต่อตัวเตี้ยនៅក្នុងគណៈណាដែលយើងត្រូវធ្វើជាការចាំបាច់ដរាបណាយើងរំដោះមាតុភូមិយើងបានជាស្ថាពរហើយទើបយើងឈប់ពីខ្ញុំបាទជាថងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ជ្រាបសួរអលនីនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានខ្ញុំបាទបានធ្វើតាមសំណើទឿនរបស់លោកក្មួយព្រំវិធីពីរដ្ឋអ៊ីលីណយនិងមិត្តអ្នកស្ដាប់មួយចំនួនថាបើនិយាយឬធ្វើអ្វីទៅហើយលទ្ធផលចេញមកអវិជ្ជមានបណ្ដាលឲ្យមានការបែកបាក់ក្នុងសង្គមខ្មែរសង្គមនិយាយកុំធ្វើដេកអេះពោះឈប់សម្រាកខ្លះទៅគឺគេនិយាយនេះពាក់ព័ន្ធនឹងពីនេះពីនោះតែខ្ញុំបានយកសម្ដីរបស់អ្នកស្ដាប់ខ្លះមកចាក់ផ្សាយឬក៏អានលិខិតរបស់លោកអ្នកនាងខ្លះបើពុំនោះទេក៏ជាមតិផ្ទាល់របស់ខ្ញុំតែម្ដងដែលធ្វើការស្ដីបន្ទោសឬរិះគន់ទៅលើរូបលោកសំរងស៊ីដែលមានខ្មែរចោលស្រុកជាច្រើននៅសង្ឃឹមថាលោកនឹងអាចដឹកនាំកម្ពុជាទៅកាន់ត្រើយជ័យជំនះក្នុងការទាមទារយកការគ្រប់គ្រងប្រទេសត្រឡប់មកនៅក្នុងកណ្ដាប់ដៃខ្មែរអ្នកជាយើងវិញមិនមែនបណ្ដោយទុកឲ្យនៅក្រោមអំណាចរបស់អាមេដឹកនាំពីលកាចសាហាវហើយកញ្ចេះយួនដោយដែលបានប្រកាសប្រាប់ពិភពលោកច្បាស់ទេទៅហើយនោះដូច្នេះវាមានតែនៅពីលើក្បាលមកខ្ញុំសូមនិយាយដល់តាំងព្រោះថាចង់ឲ្យនិយាយតាមទៅតាមមកបើតាមទៅតាមមកយើងត្រូវនិយាយតាំងហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000នាក់ខ្ញុំអាយ៉ងវៀតណាមបាក់ខ្មែរយើងនៅក្រៅស្រុកស្អប់អាគេកាប់ភ្នែកទូលខ្លាំងណាស់រកឃើញថាវាបានលក់ស្រុកខ្មែរទៅឲ្យយួនឲ្យចិនអស់ទៅហើយហើយមួយចំនួនទៀតមើលឃើញថាយួនវាមាននយោបាយសំខាន់ចម្បងរបស់វាគឺធ្វើយ៉ាងណាឲ្យស្ថានភាពបច្ចុប្បន្ននៅស្រុកខ្មែរនឹងបន្តមានតទៅទៀត5ឆ្នាំ10ឆ្នាំ15ឆ្នាំ20ឆ្នាំរហូតដល់តែខ្មែររត់ចោលស្រុកទៅរកការងារធ្វើនៅប្រទេសដទៃអស់ហើយចំនួនពួកអាកន្តោបដែលចេះតែហូរចូលមកកម្ពុជាក៏នឹងចេះតែកើនឡើងឥតឈប់ឈររហូតដល់ចំណុចមួយដែលយួននឹងច្រើនជាងខ្មែរម្ចាស់ស្រុកមានសិទ្ធិស្មើឬអាចនឹងច្រើនជាងខ្មែរម្ចាស់ស្រុកទៅទៀតនោះសប្តាហ៍នេះយើងឃើញហើយថាហ៊ុនសែនកំពុងតែព្យាយាមពង្រឹងជំហររបស់ខ្លួនដើម្បីបន្តការកាន់កាប់អំណាច10ឆ្នាំ20ឆ្នាំតទៅមុខទៀតយើងឃើញហើយថាក្រៅពីខ្លាចបាត់បង់អំណាចដែលនឹងធ្វើឲ្យវាបាត់បង់ទ្រព្យសម្បត្តិមហាសាលដែលវានឹងក្រុមគ្រួសាររបស់វាបានប្រមូលតាមរយៈអំពើពុករលួយអំពើបំពានច្បាប់និងការកោងកាចគ្រប់រូបបែបនឹងអំពើកោងកាចគ្រប់រូបបែបវានៅខ្លាចចវាយកន្តោបរបស់វានោះទៀតដែលបានបញ្ជាឲ្យវាធ្វើយ៉ាងណាត្រូវតែបន្តរក្សាអំណាចបច្ចុប្បន្នលុះដល់នាទីចុងក្រោយយួនដែលប្រជាពលរករកើនឡើងរាល់ថ្ងៃឥឡូវនឹងក៏ជិត100លាននាក់ពេញទីហើយពួកវាគ្មានកន្លែងណាទៅក្រៅពីរុលមកខាងលិចនោះឡើយពួកវាចាំបាច់ត្រូវតែរក្សារដ្ឋាភិបាលអាយ៉ងដែលមានរវល់រឿងពួកយួនចូលជន់មកក្នុងក្រុមតំបន់នៃប្រទេសកម្ពុជាលោកនាងមានដែលឮអាខ្វាងវានិយាយពីគ្រោះថ្នាក់យួនចូលមកនៅពេលពេញស្រុកខ្មែរយើងដែរឬទេវាមានតែថាគណៈបកប្រឆាំងនិយាយបំផ្លើសមានយួនឯណាលោកឯងស្វែងរកណាស់ចំណុចខ្សោយរបស់គណៈបកកណ្ដាលរឿងមិនពិតលោកឯងប៉និតទៅជារឿងពិតដូចជាឥឡូវនេះអនិច្ចជនវៀតណាមដែលនៅស្រុកខ្មែរមានត្រឹមមិនដល់100,000នាក់ប៉ុណ្ណោះ
ผมเปิดมาใบเบิร์นเนี่ยตอนนั้นลงไอ้ทำเบียนบูนเลี้ยงกันละนั่นสักใครอะไรบอกบูนเลี้ยงกันละฝ่าหายเชียนนั่นอังสู้ลึงเบียนมันไตเต้มาโดยฉะนั้นลงเย่คือจียูนเชียเวียดนามพวกกิตากรุภูมิดอกอ้อเมียนคุ้มดอกอ้อเมียนเมื่อสู้ลงกรูเดกรูภูมิลงเมียนเดียอดเวียดนามเมียนเดียอดขวดขโมยโกนซะเมียนเดียอดนั่นภูมิลงยังโกนโกนขโมยขโมยลงกรูเดกรูสัตย์แต่ยูนอโคตรไหมบุญเลี้ยงกันละฉันนั่นนะสมานังปัจจุบันยืนเก่าอย่างว่าฉันนำยันบุญอาชกายบ่มราบอยุนไว้นี่เวลาการเมาคือดำใบบ่มพลายประเทศกัมพูชีตายปนงบาการบาดังปิกรสนาอรุณเยจิตขมายดิฉันหายตายยืนเต้าเทืออย่างนานกน้องสถานการปัจจุบันดัลจะนับปะสังครุจิตเต้ารุมเลี้ยเจ้าต่อหายนกน้องประเทศแม้ดังนั้นคณะปะสังครุจิตเราจับกุกหรือก็รถจอดสก์ตาหนึ่งเมียนกาบอชนาวตกาดารุเตอาจังไรควางหนึ่งกรมอดิษฐ์ขมายเยเมงเยกงระบาวีก็กำปองตะเข็ดคำติ้งตึกจัดมาจ้าสลักชาวขมายดาวบัวเมเมในคณะปะประเจจวนดาวยุนบังการนึงนำเขียเจงประเสริฐสายต่อใจลุยอันสก์ยังเคยอายะในตูลตัวยกจัดกรรมกรกรรมการนี้รงจักกัดเดเนเนียยังเคยมียวนแมนสมออนจีระเตกโกระเตกระเบยดาใจอำนาวิจะลุยจะกะเอาเนี่ยสลายเคยถ้าเรื่องนี้บัววิ้งขนองกันนะปะยวนบังการสุดเสียครั้งนะรงกายยกจัดตุกดะมาจักสนับสนุนโปรเวดังท่าขมายกันแต่จราณัสอับเพิ่มบัววิ้งยังอาจเคยเรื่องนี้บ้านตามระยะลัตพอลในกาบอชนาวชนำปีปอนดับใบในเจกาบอชนาวสกอลให้ในกาบอชนาวกรมประชาคมสกัดกาปิคามิทนาปีปอนดับพรมปีมุนีบ้านของกาบอชนาวตั้งปีเลิกกันลองมานี้คณะปะประช่างบ้านตะตัวกากำโตรปีประเจี๊ยบปรัดขมายเชียงสายสเปียร้อยตั้งปีเลิกกาบเคยนิ่งในกาแบบนี้หายมันเอาปูเวียไพ่ไม่ได้บ้านเขาเป็นตายอำเภอสาห้าวยงขนงเคลียร์ง่ายปีละที่ประเจติบตายหรือว่าขวางหรือนี้เวทเฟอร์เตียงตัวตึงตื้อหนึ่งปูปิงตัวดาวกระได้อสังคมเพื่อเอาเวียสาห้าวหายกว่าคลื่นมันคลายเหนือนาต้องอ้อหากขวางเวียเกินเอาอันตรายเชียร์จีบิเซสหรัฐอเมริกาเอาจัดยกวิธีนาการดัตนกรรมเศรษฐกิจเวียมาสเรย์มีท่านจังเลาะเลยเอาสหรัฐอเมริกาแต่กลุ่มเรียมจองบังเกาะทรัพย์สมบัติบอปูเวียนกนองเทเนกีบอร์เตเนียติดท้องหากว่างเวดดังท่าหนึ่งบุมเมียนตันกรรมปีองกาสหประชาชาติไล่เพราะเมียนกาความโตรปิชันหนึ่งรัสเซียไอ้องกาสหประชาชาตินี่บาสมาชิกอาจันไตรนามุยนองจำนำสมาชิกอาจันไตรแต่งพรำในกรมประชาสันติสุของค์การสหประชาชาติถือการเวโตคือมินโยสรอบหายสักใดสำหรับน่ะก็ดาวิมินอาจยกเต้าอันวัดบานุตีข้าลูกสักใดเกมินจำบัดองค์การสหประชาชาติดัตนกรรมตะเลกัมพูชีนุไลเกรนแต่สหรัฐอเมริกหนึ่งสหภาพยุโรปชอบตัวติงตุ่มนิ่งปีกัมพูชีแต่ปะเนาะกรมหุ้นดาราจังไรนี่มีเพียหุ้นสเตอร์แต่ต้องอ้อนกน้องโปรเตสต์หายก็ฉบับจีหนึ่งดูลการพิจารณาที่ประพีชนูรัฐบาลโลกโดนัลด์ทรัมป์ก็บานสำราญท่าหนึ่งมันเจงวีซ่าเอาเหมือนไตรดังนำกัมพูชีหนึ่งกรุษาโปรตาอำเภอรุมโลบสิทธิ์มนุษย์หนึ่งประชังลัทธิประชาธิปไตยหรือว่าขวางกับตาอักว่างหนึ่งโกนจึงหรือว่าเวียบานเจงมาจุ่มอ้อเอาท่าปูเวียมันจังมาสหรัฐอเมริกหรือก็เตอร์อุรบนุไลอาคลาท่าจูลพ่องกับเวียมันหมอกจันได้ลงอมไซม์หรือประเทศอุรบนุเตแต่ขนมเจ็ดระบบปูเวียปูปิงตะดาวกับปุยบารมเพราะจังอเมริกจังอุรบเกย์มันชอบเตรมเรื่องอาวิซานุเตแต่เกนึงดำนาคาจุมพัวปัญหาจุมนุ้ยช่วยโดทันเทียดระโหดอลบังเกาะทรัพย์สมบัติระบอบผู้เมเมใน
รัฐาภิบาลปุกรลุยนับพรมไปนู่การปิดไงที่ตะบุญธนูสุพีอรบกบาลเพื่อสิกได้สำหรับจัดสำคัญสำคัญมวยจำนวนเมียนโดยต่อเติมสิกได้สำหรับจัดอรบสุพีอรบไงตะบุญธนูสุพีอรบบานอนุมัติยัดมวยสุดในปีกัมพูชีได้ครองนู้เมียนใจยังปีตันกัมเอารัฐาภิบาลหุ่นเซนคือกีบอาจุนุ้ยต้องอ้อนองกรอบขั้นในเกษตรยาสหปฏิบัติการระเวียงสหเวียบอรบในกัมพูชีปีเก็บมัดตีบสามันเอาน้ำต้มนิ่งปีกัมพูชีโจมล้วนนองประเทศแตงมาเพย์พรมปีในสหเวียบอรบใบเก็บอากับดอลติธากาเจนโจสหเวียบอรบจุนปัวสนาดักนวมรายกาในประเทศกัมพูชีพร้อมแต่งกรมครัวซาหนึ่งกู้ก้อนดาวิเทนการนี้อาเชียนตลอดการรูปโอทรัพย์สมบัติระบจนตรงนู้ดับบานยกลิกะบานเมาเปียมเปปุกระรวยระบล้วนเมาและตุกนทวีปอรบวิเทนการตรงนี้หนึ่งจับดามอนุวัตของเปลชาบชาบของหมกบาเมียนเมียนการกรุบเซตนุสลังเวงในกัมพูชีที่วิเศษตัดดอกเล่ลูกกัมสุขาหายหนึ่งอนุญาตเอาคณะปะสังกรจิตดำนาคาหลังบิงบาลุสัมราศีดามียนตังเนสอัพหนึ่งเนสรลังบันริกาอัมปีสกดัยสำราจิตนองเพจเฟซบุ๊กระบโลกการนี้มันเพื่อเอาปุ๊กคลาดแต่ตามระยะกาเมลมุกหนึ่งสตับสมเลงคือจีปุ๊กโตรปงยุนหนึ่งเป็นเจยุนนกนุ่มติงปุ่นนี้ใจมาเวประหาโลกสามราศีอย่างเอ็ดเหนื่อยเหนื่อยมอดดาวเจโลธาจีเนตฝืบาปกรรมก่อกรรมการินีขมายพระเจ้ามันบานสดับสมได้ขมายมันเนี่ยนี่ดโลกไอเซลาบานแชดมาขย่มนุ่งแต่งสรงเตะก็เป็นตายเข็มดังถ่าอันนี้เวเจโลกสามราศีสได้สักสาวหายกูเอานึกอันน้อยอาทอมกาโยดดังระบายุวชนขมายหรืออาจมินเมนจิขมายพ้องก็เหมือนดังแต่บ้านเปล่าปุ่ยยุ่นปุ่ยอากันเจยุ่นเวลียงคู่เอาโยเข้าทัดเต่าโยละกระทัลล์ลูกสามราศีอาจหนึ่งมินบ้านตัวตัวโจกใจขนมอาชีพจะเนี่ยนโยบายในสกขมายหรือว่าลูกลูกอาจหนึ่งเทอร์ไอขมายมุ้ยจุ่มนุ่นข้อเจ็ดนึกได้แต่โลกบานบันไดเอาการอ้อๆระบูตามจงไว้มาเรียมใดระบบโลกตะนุคราธาสำรังสีอักระชิงหุ่นแสนรกบัตรการตุกเจ็ดระบบขมายแต่เชียงโยธากุมนิดแบบนึงมันยุติทวาสเตอักเมงประเฮินเวียเจโลกสำรังสีถากบัตรจิตเพราะเอปุกขวัตจิตคือโลกสำสรีบันเตาสไลเสียนุเจ้าทักวัดพระองค์ระโหดดัลฮาวซัมสรีทาเจียชกายระบบพระองค์มินโต้มินท่อมไอหนึ่งเดียดพองบ่าซัมสรีอากบัดหรือมินกบัดเฉียดขมายนี่คือเรื่องมุ่ยเซิงแต่ดัลเจ้าทักซัมรังซีเจียพลายชลุมินชงายกลอปุกกบัดโกนเตาแต่กบัดตามได้ไอหนึ่งเข้มถ่าแนวนาคิดแบบนี้คือละงิดละง้วงจะตีบ่มพดหากไม่นุเวียนเยแทนเตียธาสำรังซียกชั่วโมยกกติโยเจียตจันชลีเลยชาอันตรายจีดมาตุ่มนิดอามันเนี่ยนี่เวลาลับติร้ายเนี่ยดัดเฟอร์เอากี้ชั่วโมยประเทศจีดขมายทะเลจอดดอลใดเมนสำรังซีเต้แต่คืออาจ่องไรหุ่นแซนบ่าเรื่องอันตรายจีดกิดาต้นกรรมมาเลือกกัมพูชีก็เมนมาปีสำราศีก็เป็นตายการเมาปีหุ่นเซนเรื่องบนนังเมื่อมันดังขนาดข้อขนาดเต้าเขียมท่ากูอ่อยสไตล์เป็นวิลเลียร์ว่าบองผลขมายดานำขีดสดับผลไปนะเคยเมียนเนี่ยตามเมื่อตามสดับโพสระบายุบจวนขนมเพกปฏิกรรมเอ็ดละหายนุ่งเราเต้าเจียงปรำปีปันวิวส์หายก็เมียนคอมเมนต์จิตสามแซบดาวต้องอ้อเจอากมลนุย่างจากใดแม่บ้านสตาร์เรื่องหลับๆแบบหนึ่งขาดแต่เปลวเลียเต้บองโผล่เนี่ยดัสออบราซีคลาสก็เก๋ตัวโยกเหมือนบานได้เพราะเวียบกับมุกหูหายไป
จ้าวขมิ้นพอตางเจดมัยแต่เจปนอกอารมณ์นี้ในกิติมิตรัยฉันทำในเย่จมวยมิตรเพื่อจิรุ่ยท่าขมายเยิ้งงับก็แต่หนึ่งเรื่องจับจุ่มเป๊ะหนึ่งบกกลนี่ไอ้หายแม่ปู่เนี่ยดังนอนตายตายจิปู่ปได้กาคือเมียนแต่อันเดดเต้าดัดอาดักนำประเทศบาล อควางสับไงเวียกิดไอจังบาคเมียนอังสบายเชียเมียนสุกรีมบาคเมียนอังผู้อังเนาบานสกสบายเชื้อคืออังยีเต่าอังฉลาดอังกุกไก่ยูยูเต่าอควางเลยเนาเชียมนุษย์เสียได้บาดเยปีอควางคือนี่เยปีสกไม้สกไม้คืออควางอควางคือสกไม้ พนัดกุมนิดแต่มุ้ยจมุ้ยคะแนนสไตล์กับปองเซียนุสมัยเกิดขลังเกิดไซจิมติลธาเซียฮานุกไซลึกัมบูชเมตเตนชมก็เหมือนดังชะบาธาลูกซัมซารีลูกบัตไซเซียนุเรื่องเอาไว้ประกอบเดโปรเมียนประพบว่าตาอักนิจาร์เป้บาเมเนทานเจมเนทานเจาะเอาไว้ในขยมจองกัดสมกอลคือซัมซารีดัลเบย์เรื่องเมนไซจาร์นึง กบฏสไลเซียนุเมนเมนกบฏประเทศกัมพูชีนุเต้แต่สไตล์ปีลองนี้เลิกรุ่นไอจีจีดขมายบานสกเรย์ธาเนนาเจสไตล์นี้คือสวาหนึ่งเจจีดขมายเนนากบฏหนึ่งสไตล์นี้คือกบฏประเทศกัมพูชีตาเตรมเตร่าดาริตีเปิลแต่สไตล์เลิกเกอองนี้เฮาวยุนโจมอกสำรับขมายวอลเลียนเนี่ยตาเนนาขบฏจีด สำรังสีเมนเทนเมนกุลสมบัติชานอย่างนะซ้ำหนึ่งเฟอร์จีไม่ดักนำบานแต่ก็เมนกุลวิบัติดาวเฟอร์เอาขมายมือจุ่มนุ่นน้องจุ่มน้ำเนี่ยได้ประชังอักขวางหนึ่งประชังยวนตรำตัวตัวเป็นบานบาลกสำรังสีจองบานตัวตัวกากรรมโตรสำรังสีเต่าแต่ดังครูนท่า ล้วนควาไวเมียนเอาไว้ได้เวลเลือหัวสกได้เต้ากามนุษย์จ้าจิตงวดโดยโดยคเนตหายเหมือนดังจะเอาปรับอย่างนาทีเทยังโจมาดอลสนานิหายละมอมขมายกรุเพียกี้กรุปสมากุมกรุปนินเนกาจับได้คเนตดอสไลปัญญาจิตหายรึเนอวะบาดมาดองหายมาดองเตี้ยเมกิสุธายังกูเธออย่างนาตากาเธอปาตุกรรมโนตาม ประเทศเซมเซงเวียนเมียนประยอยเอาไว้เต้บาดจำพวกสมนุนดมบงบายยืงเมียนโซชันเตะจองรูปรวมขเนียยืงอายรูปรวมขเนียบ้านบ้านนั่นแต่ประกันท่าอันเจียงอันจ้าเจียงอันขนักเจียงจำเจ็ดกราวอิสมรูปรวมขเนียเจ็ดกราวก็นั่นแต่รูปรวมขเนียมันบ้านพองดังสมนุนที่ปีท่าตาเยียงกูถ้วยอย่างนา สกามาเพียบแต่เมียนสาระสำคัญคือสกามาเพียบเนื้อไอ้ประเทศกัมพูชีเนาะเต้าเทวยังนาเอาการตุ้งลาในการต่อว่าถนัดชีดเนื้อสกไม่แต่การนี้คือเรื่องได้ปีบากาหลังหน้าเพราะสถานการณ์ในคลองกระดับได้ขวางออกต่อหายเรื่องแต่ถ้าสกได้เพียเยี่ยมเมียนเนื้อตีนา ใจจำเนี้ยก็เมียนเอาตีนของได้แปะป้อนหนึ่งปัญหานี่ลงบองอุ้มหะบานสะเซโกนอัฐบัตมวยนักยอมเคยจบสายเนาเลอตุ่มปัวบล็อก KI ขมา Intelligence กล่าวจำเนาจึงท้ามาลองเตียจ้อดาวอุ้มหะ Say it once again Ilfo defendre la patrie soit avec ignominie soit avec gloire Tous les moyens sont bons pourvu qu'elle soit défendue. Napoléon Bonaparte. Prasamrulta, traukapie, jit metopum, to matsubai ka kwa rutraitno, matsubai na ka laoda, aoi ta kapie bahan. Stan ka sokmash nam pipan da prumpini, ban chien makdol juk ngongit ku oirun thot krai leng. Ki pratula ka kampul maha chao kamtik pratit, ครั้งดําเนินตั้งปีสมาชิกสภาเจ้ามาดอลปรึกษาคุมสังกัดดับบรัดขมายเชียงใบเลนเนี่ยบันบอชนาจูนโดยใจเอาปะดับบรัดขมายแทะเจ้าร่วงเตียง
ปะประชาชนกัมพูชีนพ้องมันตายไปน้องกิจวัตรตุกมกมันในสมาชิกสภีพร้อมแต่งกรมปรึกษาคุ้มสังกัดรถเชงพิศรกลำไยสวัสดิภีสถานการณ์ทั้งหมดแบบนี้ตายขมายกราวสรกตั้งครูนทะเจเนปเชื้อตุปไตยประช่างได้ขาดหนึ่งจนรายกายองยุนหากมันเติ้ลเคยรวบรวมคณีจิตดมกมพูนหลายทีกูอ้อยสไตล์กลายเป็กนอสารัตอเมริกปาตุกรรมกาบิทไงติดดอกชนูปีปอนดอกรมปีนมกสายตะวิมีนบานบางฮานกาจูบจุงขมายดอกจราอนเชียงมวยปนเนี่ยมันลับเมียนปีดามาวนี่เจ็บเป็นโรคไรสังคมมานักกว่าจิการสักสไตล์ได้สังเกตเคยกรมสมาคมหรือสมปันดับเพียบมวยจำนวนเดียดมินบานโจร่วมตายมินไฟเต้ยังตรวจจับดามปีจำน้อยหนามวยนัดไงนี้มายังมีกรมสมาคมสมปันจลนามูลนิธิหนึ่งองค์การมวยจำนวนเดียดได้ตั้งอักเนียจังช่วยสังเคราะห์เมียดาขมาดูเฉียโดยตาอาทิเรียกนโปเลียนได้เมียนบรรทุลหายทามันชิวบายนาก็ละออได้เอาแต่สังกรบานตรงไหนนี้ยำส้มองวอกอต้องออกที่ไอเมตาสังกรเมียดาขมาตามไอกระเตะหนึ่งจำเนียนเรียงครูบาอาจสหกาชมุยขณีบานก็ส้มอันจึงบาเมียนบานเตะส้มตากลมไปจึงขณีไอเพราะอำเภอนี้บำราสตร์ร่วมรอยเยอะจิตที่บรรจับยำโสมอนุญาตชมเรียบถาสมรภูมิดังอ้อตัวเจียนอยู่ใบก็ได้ปฏิบัติก็ได้อยู่เถียงก็ได้วัปปะถอก็ได้จุนจัดประลึงก็ได้เวนเอาไอสกขมาไอเนาะมันแม่นเอาที่กรงปารีหรือวอชิงตันหรือลาวอุ้มหะไงที่ดับพรำสนูปีปันดับปีมาถึงงานนี้ยำโสมอคุณนัสเรย์ลุมจานินนักประเทศบรังอย่างเชี่ยวเชี่ยวดานแอสไซบ้านพิยาประยกมักช่วยตรวจตรองวิจุขมายปีผู้โลกจำนวนปีร้อยเอโรพร้อมแต่งกำนัดใครๆท่าจะเรียกซัวโลกย่อมพิยาประเอาอย่างคลั่งแต่ขนมเนียมย่อมจะปวดรักขมายไม่รู้ย่อมสไตล์นะได้วิจุระวังโลกบันทึกบัตรเวียอย่างอายุเตทัวบำพอนุนำไปบรรทอนเลิกตึกจัดโลกหนึ่งตรวจตรองอย่างเมืองมัดนาวิชุสในหาเชียร์ตะวันโลกสมโลกตัวตัวลำนาวจำนวนปีร้อยเอโรกับย้อมบันพงาตามหรือแยกบัญชีเพย์พอลตะวันโลกยื่นเจ้าขมายตระการวิชุมุยโดยวิชุตะวันโลกนี้นำไปสับสายการโฆษณาประชังหนึ่งอำเภอยวนรูปนิยกรรมในเมตุภูมินครสัตว์ตะวันเยอะตามการปันสมานบอกย้อมประหารที่เมตุยวนกันโตเวทเฟอร์การนครกรมหุ้นเซวาอินเทอร์เน็ตได้บังห้องเว็บไซต์ขมายผิวโลกออนไลน์ของเฮ้ยหายปุ่นนี่ประหารเจียบานเตรียมเตี๋ยบัดเว็บไซต์ในวิชุระวังโลกแต่ก็ได้กรบรับอ่านพิคยมมาดามชานินไอ้เดาขมายกันดาวขมายกราวจำนำตุกถ้าเจ็ดไงบัดมองกัมพูชากราวต่อเอายุ่นโปรตีนบางบางประกอบต่อเอาสบักเบาได้นู้นก็จิตช่วงหมดดาวจีนหายบ่าโลกนิยมปฏิบัติไทยเสถาในสหกุมขมายกัมพูชากล้ามก็บางแจงสกได้อมเปลี่ยวเนี่ยวอังขมายดังหลายจะร่วมพิธีรุมลึกควบชั่งตีหกสับสมบูรณ์ในสกายบุญมีขนาดมาปนสมบูรณ์ร้อยสายสับสมบูรณ์แต่สมัยจะรวมดักบาทและสองจำนวนหมดพันประมูลร้อยสายสับประมูลอ่องหนึ่งประรบทีเวียกันตุกเจ็ดขมาบุญมิโซนาโดสับมวยดองต่อปีทีนี้หนึ่งประประเตอจับปีเมาองประปีกันละพริกกระโฮดอลเมาองดับมวยไงตรองไงบุญมิโซนาปีปันดับประเบยนาวอาตีสนากาสหกุมขมายกรรมเชียกร้าวสังกัดโกกแข้งทางสารซอกกรองพนมเป่งบ่านี่คือเจียวกาลอมวิทีสำหรับเอาขมายเยอะกราวาลบ่องห้างเอายุ่นเอาชันบันดังถักขมายกุมสบายจัดหนึ่งวัดตะเมียนระบอกปู่ในไอ้อย่างจราจรสึกสันทอบนาเลือดตึกในกรรมเชียขณะนี้นู่เพราะยื่นเงินกรรมเชียกร้าวเชียโอเทียหอสามเฮ้ยดาวกาบรรดาบรรดาอี
របស់ខ្មែរទាំងរាជទាំងស្ដេចនៅឆ្នាំ1944បានធ្វើឲ្យបារាំងប្រោលចោលអបលៈសម្រេចចិត្តប្រគល់ទឹកដីប៉ុណ្ណាប៉ុណ្ណីនឹងក៏ឲ្យពួកអាយួនកន្តោបបាទអរលោកនេះជាទីមេត្រីលោកអឹងប៊ុនអាងអតីតសមាជិកប្រសិទ្ធិនៃប្រជាជាតិអាចកម្ពុជាសព្វថ្ងៃលោករ៉ាណាល់មែលប៊នប្រទេសអូស្ត្រាលី บานริกวนจุมโฮรบอลโลกซัมรังซีได้ประยาวทาตาโลกซัมรังซีอันหนึ่งช่วยก่อสร้างเกดัมแมนชมอสเมงเอาหุ้นแสนดาวิธีนาคือกล่าวปีซองสมเด็จเนี่ยคลาดาวริกวนนังปะเดซายจะกระไดไฟร์บอโลกซัมรังซีดาวประโดยกันอาปะมวยนะดาวจุมรุ่งขมา อาจจะจูรวงกับบอชนาวไงมาไปกับบุญกะนาณีตอนหนึ่งอาคือได้สายดำเนินแต่กบาลอัดครูนุ้ยโลกก็บานบังหาพอดำเนินว่าอาคือพอดำเนินอัดบังหายประพบเป็นประกอบท่าอาควางบางเชียยิ้มอันตรงเจ็ดโลกกำศข้าอัดพร้อมตัวโยกชีวิตดลอจริงนี่ คือมันจับกบจับจระวะพร้อมแต่งอาจบานลุยเวลเลียนดอลลาร์แทนเตียดแล้วกันนะชีวิตดอลลาร์ประสานี้จำบัตรแล้วเหมียนโนคือและคันดักหลกกำสุขาเติร์บมปิงคือพระได้ครุ่นเอาชีวิตสละกิโลซัมรังซีนึงโยโปรมต่อโจรวมกับบอชนาวเหนือคายกาตาลาของมกยมวยหนึ่งสมาชิกคณะปะสุดมนุษย์ จ้าระบอกรวนประพุกมันบัญชีพ่อบานปรับทาหมอกตัวนั้นไงนี่โลกกำสุขาเนื้อกรวีกระบาลตัดนอนลอยคือปาเดซายสำนานี้ระบาควางมันข้อกีเอาไว้ดาวลงยัดบุญชัยบานโยโปรมตัวตัวรวยกระหายมุเตขณะดาวเกเนื้อมันตันดังทางยัดบุญชัยบานตัวตัวดอลลาร์จะนำเลือดตุกเจ็ดนั้นประมาณเกินเช อดีตประธานคณะปะขมายรวบรวมจีดมาประกาศเสียสาธารณะให้ท่าปะดาวบ่มใบเจงมาปีคณะปะฟุ้งซึ่งไปมวยนี้หนึ่งจะร่วมขนองกะบอชนาวบาสมรมฤทธาอาจจะไรคว้างเรียบานเกื้อโยกเรือนจ่าตั้งปฏิปรำบ่มวยชนามุน ได้ลงยัดบนชายเตาเจ้าแปะกวนหนึ่งปัญหาเกลียงเงียนโยมเอาจับอาวุธเมตต์เรียเชียนยมปีบันตีเมนเจรุนี้ดักกลุ่มหรือจับนักไงตีใบใส่หาชนำตัวแม่งเพราะอาควางเรียจับมารทาลงยัดบนชายบันลุยเจโตงจมวยหนึ่งจะนับปะสังกรวดจีด สัญญาท่าหนึ่งร่วมกำลังจมวยหนึ่งสังกรวดจีดสมโปงกระบาลอาควางและของเจ้าวัชนาวดาจังมาหลุดคันครั้งหน้าจำนายอาหลกกำสุขานุ่งหลกเพราะอาควางเจ้าท่าจังเฟือปะเดือดปัวได้เงียนตีอาเกครูบงเรียนนั้นคืออาควางเรือตกบางดำนังสมงัดท่าโกนใส่หลกกำสุขาบางซิสุจมวยนั้นอัมริกเราเอ๋ รัฐแคลิฟอร์เนียเรื่องนั้นเป็นเมนจังบ่าอาจจะไรควางเป็นเมียนในเกิดมโนหรือหายสับไงเพราะเวียคือเจ้าองค์การเลอร์ไมโครฮอมดอกกลุ่มรั่วหนึ่งเป็นเมียนมันเป็นเวียนอาจารย์กันไรนะที่เวทเฟอร์ตามสติลระบบปลวกไมโครฮอมเป็นเจียยุน ดิฉันเนี่ยบานเนี่ยนะตัวเด็กนักเรียนเนี่ยนะให้จูบหนึ่งเนี่ยนะก็เมียนปู่อาเซนานี่เวจัมเรกาเราขนมปิ้งหนึ่งอ๋อยกตามอัตบัตซิงซิงจะบอกโลกปุ้งบุญอ่างประพบกระดานน้องบานอาอาเทียธาควางเราเหมือนกันอ๋อซึ่งขึ้นโครงการยกชนะเจ็ดโลกกรรมสุขานอะไรเต้ แต่นี่เพราะถ้าโยงตามกับส่งมาแตะในกรมสายเรียวอเมริกันมวยกรมดาอาหุ่นมาในกูนกราวข้าวระบบหักขวางบางจูรมาลุงขณะปะสังกรชีตบานเจ้าอาจารย์ไรฟ์ในโตรุมเลี้ยตาหายนุ
คณะนี้บันตะตัวกับกันโตกันแตกฟังเพราะประเชียปรักไม้เกี่ยกันตายอันนัดจิริเซคือตัวอังกำลุดขาไอเลอร์ปีนี้จะเทียคือตัวอังซ้ำรังสีมาเกี่ยจังให้บันเกียควางหรือพูดได้ครั้งนะโครงการถืออ้อยลูกกำลุดขาหนึ่งซ้ำรังสีใบบาสเนียไอ้ก็เตียงโยกในนามเนี่ยขนมตรงปีนั้นเนี่ยเอาหมอกโจรวงตาบอชนาวดำไปเอาตาชเนชนาวระวังขนาดปะเป็นเจียจวนระวังเวียนึงอันแรกที่จะมือหมอกเคลื่อนท้าเติมเต้าต่างฉบับยึงจำมือเมื่อสาตาโลกกำสุขาหนึ่งไอ้บรรทออปะเดซายด์มินซีสกอร์สุตรัมเต้ารุมปวดเพราะว่าขว้างบางอยู่ปัญหาขว้างไปเชื่อเจ้าท่าหลบกำสุขาสบายเจียหนึ่งเจริญโยกสกอมันโยกรุมปวดบาเวเตเพราะสัมพันธ์เดียวระเวียงกำสุขาหนึ่งตามหลังสีนั้นสับไงกุมพงใต้หลงกลเกยกลางนะน้องไปหานี้เท่าแต่อกุนหลบซ้ำหลังสีได้ถูกจัดเพื่อเอาไว้ตามจัดระบอกลุ่นคือเพื่อดาวิพระกาอัดพร้อมปีกรู้ยกบอลหนึ่งเนี่ยนาลายอเทียหอลำบงกาประชาก็จับดามลางเป็นดาซำรังสีบังกาจัลลนาสงครัวชีดได้เป็นบ้านปีกรู้ปีเพียรซ้ายจมวยนังโลกกำสุขาไอ้กำสุขาตัวบานเจ้งหมอกตัดเจ้าจัลลนานี้เตรียมเปลี่ยนได้ซำรังสีก็ชลายตอบตัววิ่งได้กาในเย่ตรกกว่าเบาบ่จมพัวมาแตะประชังระบองหลบกำสุขาทีปีหลบซ้ำราศีบานประกาศเพื่อไปฮิกากาบอชนาทของเนียมในขณะปะสังกรชีเพื่อเมื่อแต่ครัวนึงคือเชียประทีนระบองขณะปะนี่การนี้มันเพื่อเอาเทือกีกำสุขาหลบครองขณะปะสังกรชีเจงอปะดิไซจากได้อาหารการในเพียงเพียงมันพร้อมตัวตัวสกอลซิประบาดลูกสามราศีน้องกาดีเย่จุ่มนัวเอาปุ๋ยเกการชูประชุมเนี่ยในมันตรีดักนังสังกรชีดเลิกดำบงทำไมนี่ดัดเวลาฟังค่ายกล่าวขณะปะสังกรชีดบันเทารุมเย่เจ้าเกปุ่มกำโตรกัดเฟอร์แต่ฮีกากาบอชนาลอยแนะนำเพื่อขณะป่าสังกรชีตโลกยามปนิริศบานเยธาปุเกอาตุกเอาเนี่ยกำโตรขณะป่าสังกรชีตต่างอ้อเจเนะสำหรับเจตจ่อทางโลกกำสุขาก็อายหนึ่งมันเป็นเจตหนึ่งท่าทางกระเออกระโตระวังโลกอดิษฐ์ประเทียนปนมันลายได้ทีใบลูกกำสุขาอันหนึ่งมันโยนสลบหนึ่งกาบีประหารวโลกสำราศีตัวเล็กขณะปะตุยโต้เดาจับตุกทะเจี๊ยขณะปะอัมเปลมเปยนุ้งเจ็บพิเศษขณะปะชันแตกขมายเดาดักน้ำเดากลมพร้อมวโลกกองคว่ำคือกองมณีกาดาบานบีประหารตอบตะหนึ่งกลมนิดเอาเชื้อแต่หิกาจะบอชนาวนุ้งทางแนะนำเปียมันตรีดักนอมระบองขนาดปะสองกระเชียดก็ปุ่มมันเลิกเยี่ยวเรื่องปะตุยตายเมาในเย่ของเตะบาทอารมณ์ในเนียงจิตติมันตรีเราอึ้งบนอ่างมามันต่อถาตามดาวมือเขินอำนาจกรุบกรงตูระเบ่งเชียคือเบ่งเชียปีจงง่ายระบองโลกสำรังซี่ก็เลิกขนาดปะสองกระเชียดโดยเกี่ยวกันแต่อ่อนในแต่หายปราเจนิสมาเจอเพื่อเอาอีมนุษย์เมียนจัดรักกาโดยลูกสามราศีนี้ข้อจัดจิตีบ่มผ่อนหายการข้อจัดมันจะจับแบบนี้ก็หนึ่งน้ำเอาดาเท่าข้อน้ำเอาสมรักจัดมันจำเท่ากันแต่จานต่อตัวเทียนแล้วก็หนึ่งจมรุ่งเอาลูกกำสุดท้าเมียนเพลย์เจงกล่าวปีโยร์พร้อมตัวตัวเดียวนุ้ยชีวิตสกสุรดาลอักขวางเรือกำปองแต่โยกมาจนโลกราวมจรมอหรบกกำสุขานุเดี๋ยวเคยให้ทากันตะยูโลกซ้ำลองซีก็กันตายเลี้ยงละไม่ดังเนี้ยสำเน็งคืออาหุนขวางไม่ใช่หายบางเกียร์นองจำลองเชิงอัตบัตรวโลกโลกอึ้งบุญอาบางเสเสธา
ลูกสามเรียนซีอาจยังช่วยก่อสร้างเกดมแล้วช่วยสำเร็จเอาหุ้นใส่โน่ในยี่ปีเรากำศขาดักระว่างควางจับดักกุกมันโปร่งเอาประกันครูนเอากล่าวคมนุ้งมีประเทศนั่งองค์การเซ่งเซ่งเกศไซเตียมเตียรัฐบาลพนมเป็งชอบเล่นระบายข้อฉบับแบบนี้ต่อตะเกียบ ไอ้เหล่านี้เราโหดเราองการสหประชาชาติก็บ้านเป็นเชียร์ไอ้กรมการเงินหรือว่าเก๋ได้ตัวตัวมันตุกดอกไร้กับคุ้มครวญโดยบ่งเตียนหนึ่งองการสหพันธ์อันตรายชีวิตดับใบสิบมนุษย์บ้านเตียนเตี้ยไอ้ไอ้ยาโทรกัมพูชีดอกเลี้ยงกับกรมสุขาเชียร์เป็นต้นเป็นท่าเรือเต้าสหกรมอันตรายชีวิตเก็บตอนติดตัวอย่างนา นูไลอาควางเวียนเป็นพร้อมชอบชั่งเจ้าคณะป่าประชังโปรเวดังครูนธาบาเวียนแต่เล่งโลกกำศคาจังจีตีคุงแข็งหนึ่งอนุญาตเอาคณะป่าสังครัวเสียดโจร่วมกับบอสนาวไงองซาบาเวียก่อนหนึ่งเมาดอยเชียงคงคาดิเชียร์อาควางก็คอมเอาเชิงเอาใบเช่นสลับมา เด็กกับปุ่มแต่รองจำเออถ้าตาอาเป็นโตปัวยุนเป็นโตนึงเวียนึงโปรเซสบางเวียนเราเป็นหน้าประธานสับไงนึงขณะดาปัวอาเป็นโตเวียชลกสมุยหนึ่งเจนมาเรานึกเตียนเสียดอกปัวมีสองมีสี่เลยเจนปีก็ปาระสองปาระสายเวลาตั้งแต่เนี่ยจมูกนี่เจนหนึ่งพองมาแต่ถ้าในการกันแต่ตั้งแต่ร้าน แต่เช่นประมาณโฮโจมาเราสกไม่กระทึกกระแกะว่าหรือแต่ชั้นนี้โจมาเอาเจ็ดเตสจอยนั้นเราปีเลียนเนาะไอ้แต่เราสกไม่ได้เนาะมันยังประมาณแบบเปรตแบบเปรตเรากรุ๊ปที่ไรได้เช่นเนาะมันยังตามก็ดำเนินปีน้องเตะเมาส์ทางที่ยินปุ่นลิ้นทางเตะเอ็มกี่บางเตียนครุ่น เราดูรุมๆอควางมาอยู่หายกี่รองจำแต่เพลินเชี่ยวว่าเพลินเชี่ยวปีนานานั้นก็จำเมื่อตอนตัดทิศหลายกี่รองจำแต่โอกาสว่าโอกาสละอของเจ๊กีตาไปเชียร์ปวดคล้ายกับเราบ้าเบาเป็นนะปุ๊กเจ๊ก็มีโจช่วยว่านี่อีกเซ็ปประเมาบ้าจำสับเพลงประดาวเสร็จ ระบบโลวิศวกรปรุงสนรารบอกยังเร่งว่าถึงคืมท้าหนึ่งบานลื้อของเป๊ะฉับๆนี่แต่นะขมายนะสกขมายบานลื้อสมเร็งประดาวมาเลยไปชื่อขมายไปโฟโลไว้โลกสมเอาขมายต้องอ้อกราวกลางมากราวกลางเพราะออกกลางมาดอลหายถึงคืมท้าหนึ่งบานลื้อเรื่องนี้ฉับๆ อารมณ์ในนี้มันจะสับสติกรุบกรับอ่านหนุ่มวิสัปดาห์ที่สมาคมเลนชนาวตัวเยอะก็หนึ่งชกบางตัวสมาชิกไม่เดือดหายเนี่ยมันหนึ่งเคยดำนาเตอร์มินิสุตานัดไงตีดับพรำออสเพียนี้หายก็หนึ่งตัวรับออกจากเวงนัดไงซอกตีดับพรำไปออสเพียลำบงไล่ทางหนึ่งเตอร์มวยสัปดาห์ก็มันต้องไปยูเป้มาเนี่ยมเงียนตัวหนึ่งที่ เมื่อจองเมื่อเช้าไอ้พ้องยังต้องแบบปีบ้าบ่ายังก็สมอันนี้งัดเอาไอ้โลกขัดไล่ดังน้ำซ้ำตะเลนี่นี่สุดตาเน้นช่วยมังรุ่งอ่ะตัวบุตรเลยจองมาวันไต่เมาไหนโกเซ่บอลก็บานจัดใจมังรุ่งเอาช่องตะลับไหนซอกมาตะบานไปหมดนะปีใบไง กิจการเป็นเงินครุกรานะจะมือวัดเต้นเต้นนั่งจองเคยวัดมีสตาร์ดานแบบหรือใบทาสานะเห็นตัวเมื่อไหร่ลงเงินอังสกีรัชชงไว้ยกเมาส์เรียกจำเรื่องอะไรอย่างโกยเยิ้งแบบบัดไงสกตีดับประบายออสเพียทำโมนี้ก็หนึ่งเจ็ดไงเจนชนาวเมกาเมเลียนดาวสมาคมเลชนาวมาเยิ้งนั่งจับดาม เชียร์ไงดำบงพองได้ของเติ้งเปลี่ยนนี่สมาคมขมายพิภพโลกมาสมาคมติงสนาวขมายพิภพโลกอย่างนี้นะครับเบิกขมายลอตเตอรี่พูล
แล้วนั้นก็มีสมาชิกเราต่อสายสัญญาหายเพียงถ้าจานละโมหายคือยังยกสำนางระบบมนุษย์สายสัญญามาจองจับเพียอย่างไรอย่างไรก็กันบายเพียงในไอ้ได้ล่ะเป็นรำนังดอกไงตีดับรำโอสุเพียได้ยึดไงจงเก้าในกาบางเพียตัวสมาชิกไอ้ยังเรียน โจมเอาแผ่นเกียรติมาเนี่ยปีเนี่ยบ่าแล้วเนี่ยยังแต่ตรงส่งโจลน้องสมาคมพองกล่าวไทยดับพรำโอสุเพียยังส่งมาไปโตเยอะมันอาจจะตัวโรคบาดลายย่อมส่งโยกเป็นไปเรียในกาพญาอีเมลมารกย่อมเจียเป็นสมัครบ่าอีเมลย่อมโดยเวียนเลยเกี่ยหาตุ่มปัวไปชุกมาปีพุโลครับ ตามสวิตแอดจีเมลดอทคอมบ่าส่งเจนเซ่บอกย้ำไอ้เขียนก่อนหนึ่งพยากรตาติจูนปัดพยาประมรอยดอลลาร์เมาส์คือหนึ่งเลขบ้านรับประมวยสัปดาห์อย่างเต็มเพราะก่อนนะกรมตัวสังคมทางหนึ่งบ้านเจนเซ่ไทยลุยเรียนไอ้เจนุ่งเพราะเราบังปวนจราเอ็กซ์กาสลังหน้าบ่ารางวัลแจ็คพอตไอ้ลางพัวดอลรับรอยเลียน ก็เป็นแต่เนี่ยได้ชนะเนี่ยได้เลยชนะเนื้อบางตัวแคชแต่ประมาณจะมุ้ยเพียบใบในกระรางวัลนุ่งแต่เป็นออกมาสมมติถ้าเขารางวัลแต่แกเอาตารางวัลรวมเจ็ดนั้นสมัยอันเจ็ดนั้นคือแบบกรุ๊ปพาวเวอร์บอลหรือก็เลขสำคัญในหนึ่งมาตอนหนึ่งบ้านมุ้ยลิ้นดอลลาร์บาทก่อนหน้า ลุยดันมาดอลได้เยอะนึงก็หนึ่งบ้านแต่สามสิบปีเหมือนปรามปันดอลลาร์แต่เป็นนอกบ้านมันเรียนโดยแต่ที่อูทาเอาหนึ่งเต้บ่ามุ้ยเทียบใบนะให้เราคุณน้องจำนวนนี้เราบองปอนตีดมาสัญเชียสันมาทำมันบองเต้ก็หนึ่งใจเขียนเต้ใส่สำเนาบางมันเนี่ยผมบุญป้อนบ่า ได้แค่ว่ากีตาร์เกินมาอย่างอัดนะแต่บัตรแจ็คพอตทมทมยูยูเมียนมาดอสันมาคาบุญรอยดับพรำเลียนดอลลาร์สุดท้ายเป็นลางดอลแบบปันพลายเนาะผมเมียนมาเป็นได้ยังทาบัตรสั้นที่ยืนเต้าแจ็คพอตบุญรอยดับพรำเลียนดอลลาร์ตายังบานลุยประมาณบ่าอันนี้โยงตามเกจาวิเลเต้าเกินทาเยอะนักบานลุยแต่ ปีร้อยหกสิบประมูลเลียนแต่เป็นออกมาเพราะกรมหุ้นชนาวด์เกิดจัดโยกสามสิบประมาณเพียร้อยแต่เอาอยู่ร้อยปิงเจ้บ่าแต่บัตรจองมาปิงต่อตายโยกเชียอันเดียวบางเดือนแต่มาชนำประมาณอย่างเดียวหรือให้ปีร้อยหกสิบประมูลเป็นผมเป็นเลียนนั่งเจ็ดก็เท่าบังปนเอาไอไอเอสเจ็ด แต่สเปียร์ร้อยว่าสามสิบผมบุญก็เบี้ยผมมวยเสียร้อยอ๋อมาร้อยผมมวยก็เบี้ยผมใบเลี้ยนตลาดตัวเดียวในช่วงเย็นมาสาวแต่มาร้อยหกสิบปีก็เบี้ยผมบุญเลี้ยนแต่เป็นนอกเราบองปอนออร์ตีสหรือเลงแต่ยังนู่นรัฐฟลอริดานิวแฮมเชียร์ซาวด์ดาโคตาเทนเนสซีเท็กซัสวอชิงตันหรือก็ไวโอมิงอันนี้มันเหมือนเราบองปอน หรือก็เมืองแคลิฟอร์เนียพอมาเรื่องมองปอนเราอเมริกนี้คิดมันพด IRS จะตามสเอ็ดครั้งหน้าบ่าประจำในกราวช่องหนึ่งเรียบร้อยปีที่มองปอนสำหรับสมาคมหรือลอตเตอรี่พูลระบอเยอะบัตรสัญจรเยอะเราชนะในคลาสกีตาเรื่องนี้โยกเกี่ยวเนื้อมาเปลี่ยนเคลียร์ให้ตัวเปลี่ยนเติมตามดอง เพื่อเมื่อแต่งเย่หนึ่งเต้านะเมนเตนก็เวียนเหมือนเย่หนึ่งเต้าพ้องมาแต่เนี่ยแต่เต้าขนาดว่าเต้าเนื้อก็หนึ่งเย็นปัญหาเหมือนเจ็บชอบเนี่ยคลาส้มก็มาเต้าชนาวพร้อมปลาเย็นปัญหาเนี่ยคลาถ้าผมไอเด้ส้มไอเต้าเจมันละมันดองเต้าปลาเอาลงในเนื้อจะตีมาไตรจะได้เป็นรูปแขนในส้มไอวางตะเบนเจ้า